我系 Nicola， 欢迎嚟到我嘅 channel。今日咧就画咗一个比较红调嘅妆啦。如果你想睇下点样走呢个发电机路线，优雅女神、高冷系啊，定系甜美系，两样都可以。想睇下我点样画出嚟咧，就继续睇落去啦。咁我首先第一层咧就系用呢个珠光色，然后我就会用呢一个浅啡色，用呢个扁扫去增加少少轮廓感喺呢个眼眉嘅二分三个位置。然后将呢个颜色用翻个松扫去扫开，然后咧我就用呢个深啡色，用翻同一个扫头先去沾染呢、最尾眼尾嘅位置，高度系同头先差唔多嘅，不过就系喺最尾端，同一个深啡色去画呢个下眼线嘅后三分一，到呢个红色。嘅眼影啦，系用呢个扁身呢个扫嘅尖画，将最深嘅颜色去放咗喺近住眼睫毛根部嘅地方，慢慢咁向上去 blend 开。咁如果你想加深呢个红色嘅深度咧，咁就继续去沾染多少少呢个红色啦，然后再第二层，已经见到而家开始佢系多咗呢个红色嘅色泽啦。然后你再向上慢慢 blend 嘅时候咧，你越向上 blend 嘅时候，嗰啲颜色就会越嚟越浅。同埋你本身头先已经落咗嘅珠光色啦，同头先嘅唔同嘅啡色咧，佢就会慢慢咁 blend 起嚟咧，就会成为一个好容易做到嘅渐层效果啦。去到最后啦，就会用一个干净嘅 fluffy 扫，然后将呢个边界嘅线好轻咁，净系喺少少个边界嗰度去晕染翻，然后下面亦都系啦，加咗呢个睫毛液啦，搭翻呢个红色嘅眼影啦，我就用一个好中性嘅腮红，又唔会太冷，又唔会太暖色嘅，然后我就打圈咁样去将佢涂开。咁而家就用一个好相近我唇色嘅唇线笔。咁我而家就会将佢模糊咗个唇线啦，我就会用呢个 Fashion 嘅 Slim Velvet Radical Lipstick， 系有少少橙红色嘅，然后将佢用呢个点压嘅模式去将佢上啦。如果你想个唇色再有多少少深度，去衬翻嗰个眼影颜色咧，咁我就可以加一个啡色系嘅唇膏啦，就喺个嘴嘅尽量嗰度。咁呢个就系最后完成嘅 look， 希望你哋中意啦。中意嘅话咧，就记得要 subscribe 我 channel， 同埋俾个 like 我。如果有啲咩想睇咧，就写喺一个留言嗰度噃。希望好快就会再见到你啦，拜拜。